is love in my life. Nothing seems big or right. I feel like I'm alone in this world. Outside breaks in, things falling right down. Oh my life, it's so hard to bear now. 오직 너희 자신을 죽은 자 가운데서 다시 살아난 자 같이 하나님께 드리며 너희 지체를 의의 무기로 하나님께 드리라. 죄가 너희를 주장하지 못하리니 이는 너희가 법 아래 있지 아니하고 은혜 아래 있음이라. 아멘. 예수 그리스도의 의로운 행위이신 예수 그리스도의 십자가 지심, 그 십자가 복음의 참 의미가 무엇일까? 많은 사람들이 예수 그리스도의 십자가의 의미를 속량, 즉 죄사함을 얻는 것으로만 생각하는 경우가 많습니다. 예수 그리스도 안에 있는 속량으로 말미암아 우리는 어떻게 됐다? 하나님의 은혜로 값없이 의롭다 하심을 얻는 자가 됐다는 거예요. 할렐루야. 이 죄사함만이 예수 그리스도를 통한 십자가 복음의 전부가 아니라는 사실입니다. 여러분, 속량하시는 속량을 넘어 예수 그리스도의 십자가 지심과 함께 우리가 옛사람이 죽는 거예요. 죄의 몸이 죽는 거예요. 고로 다시는 죄에게 종로도 타지 아니하는 존재가 되는 것입니다. 할렐루야. 예수 그리스도의 십자가 지심에는 이것이 포함된 거예요, 여러분. 즉 우리는 예수 그리스도의 십자가로 말미암아 죄의 몸은 죽었지만 지체, 즉 죽을 몸인 육신은 남아 있습니다. 여전히 우리가 살아있는 육신 가운데 살아갈 때는 죄가 찾아온다는 것입니다. 자, 우리는 이미 예수 그리스도의 십자가의 죽으심으로 말미암아 그 십자가와 함께 죽었기 때문에 이제는 죄의 세력에서 해방됐다는 거예요. 즉 옛사람이 예수님과 함께 십자가에서 죽었기 때문에 죄가 우리를 더 이상 주장할 수가 없어요. 할렐루야. 여러분, 우리는 평생 죄를 지을 수 없고 죄를 지어서도 안 되는 존재이자 죄를 이길 수 있는 존재입니다. 이제는 여러분의 육신을 가지고 죄를 지을 것이 아니라 이제는 하나님께 드리며 여러분의 육신을 의의 무기로 하나님께 온전히 드리는 자가 되어야 돼요.